글쎄요, 뭐 요새 사회 분위기가 좀 어수선해서 그런지 몰라도 올해는 TV나 영화 같은 데서 귀신이나 유령 얘기가 굉장히 유행했던 것 같아요. 근데 이제 그 중에 보면은 퇴마사라는 게 있는데, 퇴마사라는 것은 유령을 퇴치하는 사람 아닙니까? 근데 제가 올해 1구 국대상을 오래 하다 보니까 그 퇴마사 역할을 한번 해본 적이 있죠. 감사합니다. 문산백수입니다. 아저씨 저 좀 도와주세요. 여보세요? 예, 당황하지 마시고요. 천천히 얘기하세요. 왜 그러시는데요? 집에 무서워서 못 들어가고 있어요. 좀 도와주세요. 예, 당황하지 마시고요. 그 위치가 어디쯤 되죠? 저희 집 주소가요. 네. 강신빌라. 예, 강신빌라요. 예, 몇 동이에요? 3동. 예, 3동이요. 203호요. 예, 203. 예, 203호요. 굉장히 당황한 여자 목소리였는데 대개 저희들이 그 짐작으로는 부부싸움일 경우가 많았어요. 그래서 저희들이 나가면서 짐작으로 이게 참 부부싸움이겠구나. 네, 저희 갔습니다. 아저씨 여기요. 아저씨 빨리요. 빨리. 무슨 일이에요? 저 너무 무서워서 집에 못 들어가겠어요. 좀 도와주세요. 혹시 남편하고 싸우신 거 아니에요? 저 그런 게 아니고요. 집안에 유령이 있어요. 예? 유령이요? 나 떨고 있냐? 여보세요? 유령 계세요? 유령이 어디 있어요? 저쪽 방 안에요. 방 안에요? 문을 열고 들어갔는데 시커먼 물체가 앉아 있더라고요. 그 당시 심정으로는 혈압이 그냥 상승을 하면서 제가 머릿속으로 찬바람이 확 지나가는 것 같아요. 에이, 사람이잖아요. 아줌마 혹시 잘못 보신 거 아니에요? 제가 본 게 아니고요. 저희가 자꾸만 유령이 있다 그러잖아요. 남편이요? 네. 도대체 이게 어찌 된 일? 아저씨, 유령이 어디 있어요? 저기 있잖아. 어디요? 저기. 유령이 뭐래요? 아까부터 나보고 오래. 지금도 있어요? 아깐 있었는데 이젠 사라졌어. 119가 오니까 유령이 도망갔다? 아저씨 술 마셨죠? 네. 동공이 좀 풀어진 상태였고 초점이 없었어요. 근데 환자가 헛것이 보인다고 하고 이럴 경우에는 이제 응급의학에서 말하는 알코올 선망, 알코올 중독에 의한 선망 현상이었습니다. 결혼한 지 1년밖에 안 자, 그럼 이 유령 소동의 내용을 한번 들어볼까요? 정말로 오늘은 잠깐밖에 안 마셨다니까. 조금밖에 안 마셨는데 이렇게 정신을 못 차려요? 아니, 그게 이상하단 말이야. 내가 술집에서 술을 먹는데 그 술 맛이 이상하더라니까. 이상하긴 뭐가 이상해요. 그렇게 좋아하는 술인데. 아니 그게 아니고 내가 술을 먹고 택시를 타고 오는데 환한 불빛이 내 몸으로 확 들어오더라고. 얼씨구. 이젠 변명도 가지. 아니 저 사람은 누구야? 그런데 이 남자 누구요? 평소와는 다른 행동을 하는데 저리 가. 싫어. 오지마. 여보. 안돼 저리 가. 여보. 저리 가. 정신 차려. 여보. 왜 이래요? 오지마. 도대체 왜 이래요? 여보. 도대체 왜 이래요? 정신 좀 차려봐요 좀. 왜 이래요? 정신 좀 차려봐요. 가기 싫어. 나가. 오지마.
갈수록 태산? 아무리 취해도 이렇진 않았던 남편의 행동. 세댁 덜컥 겁이 납니다. 그래, 믿을 건 119야. 이렇게 된 거예요. 그렇군요. 그럼 말이죠. 그 아저씨를 병원으로 모시고 가서 몇 가지 검사를 좀 받아보시자고요. 아니 괜찮아요. 이젠 좀 괜찮은 것 같아요. 정말 병원에 안 가보셔도 되겠어요? 아니 정말 괜찮다니까요. 그럼 말이죠. 다시 그 아저씨가 이런 증상이 보이면 다시 연락을 주세요. 저희들이 일단 처출했다가 으시시했던 유령 퇴치 출동. 네. 유령이 도망간 건지 헛것을 본 건지 하여튼 이날도 임무 완수. 제 입장에서 보면은 그 119 구급대 생활을 하면서 처음 겪는 경우였고 등골이 오싹한 경우였지만 퇴마사 역할을 좀 톡톡히 해본 경우였고 이 사건이 끝나고 나서 시민들 곁에 119가 아주 가까이 있구나 하는 걸 느꼈습니다.